เปิดครัวซากุระ มื้อนี้บ่ได้พาเปิดครัว แต่สิพาเปิดกล่อง มาเบิ่งกันว่าเมนูใหม่ของเฮาคือเมนูอิหยัง หน้ากล่องเพิ่นคือได้เขียนว่าสวัสดีปีใหม่เด้อจ้า พอเปิดกล่องออกมา เมนูใหม่ของเฮาก็คือแหนมเนืองนั่นเอง มาเบิ่งกันว่าในกล่องนี้สิมีอิหยังแหน่ อันแรกก็คือบักแตงใหญ่ส่ำแขน นอกจากบักแตงแล้วก็มีบักม่วง แล้วก็ตามด้วยกล้วยดิบหน่วยใหญ่ๆ ต่อมาก็สิเป็นแผ่นแป้งห่อแหนมเนือง นอกจากนี้ก็ยังมีน้ำพริก แล้วก็ถั่วลิสงกับพริกสดกับกระเทียม และที่ขาดบ่ได้ก็คือน้ำจิ้มแหนมเนือง และที่เห็นถืออยู่นี่บ่แม่นหมูยอเด้อ เพราะว่ามันคือห่อผัก เพิ่นใส่กระดาษอย่างดีห่อไว้ บ่อยากให้ผักมันเหี่ยว ในห่อนี่ก็สิมีผักสลัด แล้วก็ผักแพว ที่เห็นอยู่นี่ก็คือแท่งแหนมเนือง ขั้นตอนต่อไปสิพาไปปอกบักม่วง แล้วก็ตามด้วยบักแตงหน่วยส่ำแขน ส่วนกล้วยเฮาก็ตัดหัวตัดท้ายเอาไปแช่น้ำให้ยางมันออก ส่วนบักม่วงเฮาก็มาหั่นเป็นลูกเต๋า ชิ้นน้อยชิ้นใหญ่หั่นตามใจชอบได้เลย ผู้ใดมักแบบใดก็หั่นแบบนั้น หั่นเสร็จแล้วเฮาก็เอาไปใส่จานไว้ ขั้นตอนต่อไปสิพาหั่นบักแตง บักแตงกับบักม่วงข้อยก็หั่นคือกัน มักตอนน้อยตอนใหญ่ก็หั่นตามใจชอบได้เลย หั่นบักแตงเสร็จแล้วก็ตามด้วยกล้วยดิบ หั่นของเสร็จแล้วขั้นตอนต่อไปสิพาไปเตรียมผัก ที่เขาแถมมาให้ในกล่องก็สิมีผักสลัดแล้วก็ผักแพว ส่วนทางร้านก็สิเพิ่มเป็นต้นหอมให้พร้อม นอกจากนี้ก็สิมีผักโหระพากับผักแข้วเลื่อย ที่ขาดบ่ได้อีกอย่างหนึ่งก็คือกระเทียมซอยกับพริกซอย ขั้นตอนต่อไปสิมาผสมน้ำจิ้ม หลังจากเฮาเทน้ำจิ้มลงไปแล้ว เฮาก็เทน้ำพริกแล้วก็ถั่วลิสงลงไป แล้วก็โคเล่โคเล่ให้มันเข้ากัน ขั้นตอนต่อไปสิพาไปหั่นแท่งแหนมเนืองที่เฮาทอดไว้แล้ว ยังบ่หมดเพียงส่ำนี้ และที่สำคัญที่ขาดบ่ได้ นั่นก็คือแผ่นแป้งเอาไว้ถ้าห่อแหนมเนือง เพียงเท่านี้เฮาก็ได้ชุดแหนมเนืองไว้ถ้าเสิร์ฟให้ลูกค้าแล้ว เสิร์ฟพร้อมชุดผักและเครื่องเคียงอีกมากมาย ตอนนี้เฮามีแค่บริการกินอยู่ร้านเท่านั้น สำหรับสั่งกลับบ้านยกกล่องรออีกบ่โดน สายอาหารเวียดนาม สายมักกินผัก ใผอยากลองชิมก็มาได้เด้อครับ มีไว้บริการแล้วอยู่ร้านซากุระ สาขามัญจาคีรี ร้านเฮาเปิดบริการทุกมื้อครับ